신아, 안녕하세요 해줘. 옳지, 안녕하세요. 신아, 아침 먹으러 가자. 아침으로 가나? 우리 강원도 갔을 때도 문 닫았고 인천 어디 갔을 때도 문 닫았고 그냥 맨날 그래서 이제 그러려니 했는데 여기도 문 닫은 거지. 괜찮아요. 긁고 있어 이 머리로. 하? 기분 좋아? 그럼 일요일날 비 오면은 너 혼자 나갔다 오는 거야? 맘마 가지러 가자. 여기 이쪽이 뷰가 진짜 좋은 것 같아. 저희 바다 너무 안 먹고. 그래? 오늘은 숙소 비밀스 보고 그래? 내일은 바다 들어. 망고도 있네. 그니까. 이거 망고. 하나? 오믈렛? Omelette with ham. 잘 됐네. 시원한 어떤 거? 시윤이가 골라. 찍어. 이거는 오렌지. 오렌지, 사과, 구아바. 아, 섞어 조금씩 섞어. 이거 다 섞어? 다 섞어? 요것도? 이렇게? 아니, 요거? 이거? 이렇게? 오케이. 얘도 먹고. 손이 되나? 우리? 우선 갔다 오자. 그래. 희나 이건 이따 먹자, 알았지? 이따가 먹자. 요거 먹고. 이게 이제 그런 거 같은데. 구워봐 구워봐 망고를 유혹하네 딱 걸리네. 어? 자, 망고 줘, 망고? 망고? 이거 망고다. 망고 먹을래? 아빠 먹을까? 야, 망고는 엄청 좋아해. 그 말린 것도 좋아해 막. 맵네. 왜요? 그러니까 아까 딱 열었는데 고추가 딱 들어가지고. 별 맛은 없어. 그러니까 다 삼삼해 여기 가면. 뭣도 향신료 같아. 신아 그럼 연어. 야 연어. 자꾸 먹고 싶은 거 골라 드시죠. 똑바로. 근데 그리고 면도 맛은 안 나는데 향이 세. 향만 세네. 야 말씀을 흔들흔들 한번 해줘. 음료 그 마지막에 그냥 밥 다 먹을 때까지 못 죽었어. 계란. 아이치 이쁘다. 아이고 이쁘다. 개. 연어. 물고기. 뻑뻑뻑뻑. 망고 먹. 먹고 싶으면 해, 알았지? 해, 먹고 싶으면 망고 맛있네? 아니야? 안 먹어. 딱 생긴 게 두리아류 같은데 맛도 두리아류. 좋네요. 엄청 먹었지. 여기 빵 있어, 빵. 이건 안 먹어. 이것도 과일인데. 해볼까? 같아요. 잘 먹는다.
제 사와디 커버. 사와디카. 손 뽀뽀해줘. 손 뽀뽀. 준아 이거는 아니야. 이거 아빠 주세요. 빵 줄게 아빠가. 한 10분 걸려? 우선 망고 먼저 갖다 줄게. 준아 이거 빵 손으로 먹어. 준아 손으로 먹어 빵. 빵 먹어. 빵. 준아 아. 물 빠지는데? 요거트가 많이 묻어. 아. 엄마 올 거야. 아빠 주고. 아빠 주세요. 아빠 주세요. 자, 망고. 오, 시윤아, 우리. 시윤이. 안녕해줘, 시윤이. 안녕, 시윤이 나온다. 시윤이 안녕해줘. 시윤이한테 손뽀뽀해줘. 엄마랑 아빠한테 손뽀뽀해줘, 여기다가. 아이고, 올라와서. 오, 시윤 눈 보이네. 얼굴 보인다. 에헤이. 시윤이 어디지? 한국 가서 당 끊자. 당. 신나가지고. 시윤이 일로 와. 여기 세워놓고 시윤이 여기 뒤에서 여기 세워놓고 여기 뒤에서 시윤이 여기 세워놓고 자 나봐. 시윤아 아빠 알려줄게. 나봐. 댄스 타임 댄스. 시윤아 일로 와봐. 일로 와. 거긴 아니야. 응. 일로 와봐 시윤아. 받아보자. 일로 와. 받아보자. 받아보자. 이거. 빠이 빠빠이. 지금 올라갈 수 있어? 옳지. 오 옳지. 천천히. 옳지. 시윤이 받아보자. 받아보고 오자. 으짜. 시윤아 여기 봐봐. 지지 만지면 안 돼. 지지. 아빠 갈 거야. 시윤 놓고 갈 거야. 일로 와. 아빠가 알았어. 아빠 갈게. 안녕. 일로 와. 일로 와 아빠한테. 일로 와. 일로 와. 삐돌아 여기 봐. 시윤아. 안 된다 너. 시윤아 씩 웃어봐. 사우디카 해봐. 안 해. 앞에 차와. 대나 보래. 이거 봐. 아빠 어딨어? 진짜 돌감자. 감자. 감자처럼 생겼다. 감자. 생추어리 이용도 못하고. 어제 괜히 나갔어. 그지? 와. 나올 거야? 영상이야. 영상이래 시윤아. 왜 절로 갈까? 저기 좀 낮은데? 참 봐. 와, 와, 좀 먹지?
옳지. 전복. 전복. 와. 쉴터 갔다 와. 아, 갔다 와 뒤에. 뒤에. 아. 옳지. 우와. 우와. 다시 한 번 더. 한 번 더 세게. 더 세게. 전복. 자, 아, 잘했다. 뭐? 전복. 전복. 괜찮아. 괜찮아. 지금 너무 세게 했다. 슈니가 진짜 셌다. 자, 우와. 전복. 야. 야, 옳지. 야, 물놀이 한다. 다행이다. 옳지. 다시 들어가. 다시 들어가. 자, 우와. 여보, 카메라 정찰 다음에. 저기서 찍어줘. 저기서. 저기거든. 저기 있는 그래. 저기다 놔둬. 갔다 와 뒤에. 옳지. 우와, 우와, 다시 한 번 더. 한 번 더 세게. 더 세게. 자, 아 잘했다. 천번. 천번. 오, 괜찮아. 괜찮아. 옳지. 쉴 다시 들어가. 다시 들어가. 자, 우와. 천번. 올리고. 옳지. 올리고. 오. 세게. 세게. 옳지. 자. 옳지. 천번. 천번. 숙소 호라이즌 뷰로 갑니다. 네. 이동. 짐 다 챙겼죠? 네. 네. 이제 2박 1박 여기서 묵었고 이제 2박을 오션뷰 2박 3일. 원래 AP는 티가 맛있네. 그치 시윤아? 떠다놨고 다음날 자고 나왔어. 그러니까는 이제 그 사이에 이제 사디카 즐기는 거가. 어디지? 문 열려야 되지 않을까? 여기? 야 꼭대기 없네. 꼭대기야 여기가? 거의 딱 보는 것 같은데? 그러니까. 와. 이제 여기서 바다 보이는 거구나. 그니까. 여기서. 그러네. 다 아래 있네. 그 저기 물인 데가 메인 수영장. 쟤는 이쪽 저기 아저씨. 다 이쪽 보는 거잖아. 맞아. 객실 어때? 좋아? 네. 내년에 또 오자. 생겼다 내년에? 내년에. 와. 와. 아 진짜 평화롭다. 놀자기. 그렇지? 아이고 뜨거. 아 뜨거. 야 뜨거. 일로 와. 들어와.
아 춥진 않겠다. 그니까. 시윤아 일로 와. 그 개미 있어. 아 뜨거. 오 뜨거 뜨거. 신발 신고 나가야 돼. 잘 뜨거. 아 뜨거. 다 먹었으면 박수. 다리 걷는 거 받으러 오려고. 야 뜨거. 이따가 놀자. 갔다 와서. 귤 하나 다 먹었어? 오렌지? 맛있어? 응. 하나 더? 그만. 하나 더? 그만. 냥냥. 진짜 시윤이 과일 제일 잘 먹고 갔네 우리 시윤이가. 그지? 어? 아니야 그만. 아빠 줄래? 시윤아 졸려? 어디 가? 옷 사러 갑니다. 옷? 아하 옷 취향이 아니야. 그러니까 자기 패턴이 깨지니까. 야 누나 그거 짜증 그래. 그 내가 다 감수해야지. 이제 옷 사러 가요. 옷 왜 사요? 보는의 샤프란이 뭐라고 얼마나 맛있는지 기대해보겠습니다. 네. 코스 요리로 네 반찬트리 코스 요리입니다. 코스 요리로 나오는데 신발. 신발이 필요해서 네. 저는 신발이 부족해서 신발 사. 신아. 시윤아 가서 살 거 있으면 시윤이 거 사자 알았지? 물놀이도 하자 이따가 첨벙첨벙 하자 아빠랑. 시장에 갑니다. 아마 와 하늘 진짜 맑은데 진짜 덥다. 하이 하이. 더워. 신아 시원한 거 사줄게. 야, 시윤이 우유 먹자. 얼굴 빨개졌어. 얼른 사고 가자. 신발 사고 옷 사고. 시윤아 더워? 우유 줄게. 시원이 더워 죽겠어요. 뭐 사올 만한 거 없지? 맥주나 사줄게. 어? 과자? 맥주 한 캔 먹으면 갈래? 맥주 그럼 한 캔 그럼 먹어. 딱 되나? 맥주 한 캔 가져와봐. 자, 커피 먹고. 야, 목사랑. 나 원래 부활했어. 여기 보세요. 야, 날씨 어때요? It's very hot. 아, So hot. 해외 여행 사람들 브이로그를. Hello. 지금 옷이랑 신발을 사러 왔어요. 예. 아주 더운 시간에 나온 것 같고 네, 어차피 이 시간에 물놀이도 못했어. 잘하는 것 같아. 신이야, 안녕해줘. 안녕. 안녕해줘. 여기 올라가자. 여기다 한번 가볼까? 어서? 가보자. 쉬니까 물어볼게. 베이비 셔츠 how much? This one 250. 아, 250. 오케이. 하나에 10,000원꼴로 사면 돼? 괜찮은데? 샀어. 야, 시연이네 지금 진짜 졸린 거야? 더운 거야? 졸린 거의 거야. 먹은 거 아니야? 졸려. 대코사무이. 야, 우리 객실 비싼 거 100만원짜리 하고 지금 밖에서 이러고 있고 경험이지 뭐. 그냥 기절. 얼굴 빨간지. 빨간 사탕 기절. 이게 뭐 저거 되는 거 아니야? 거의 먹은 거 아니야? 물 유모차 위에 올리고 깨끗해졌어.
지갑 없는데. 야, 샤넬에서 그냥 한국 갈 때 입을 거 그냥 사서 하면 되겠는데? 다 백밭이네? 여기서 한 개 사면 하나 그냥 준대. 어? 아, 3개 사면은 하나 준다는 거 아니야? 그치? 어. 시윤아, 아이스크림 먹자. 아이스크림. 어. 알았어. 그래서 맥주 사고. 어. 다리 잠깐만. 박스 뺄 거 그랬나? 짐이 너무 많아지는데? 간다. 응. 시윤이 아이스크림 먹은 거 한번 찍고. 시윤아, 맛있어? 아. 아. 이거 핑크 물티슈. 검은 색깔 검은 색깔이 깔끔할 것 같은데. 그래, 사, 그럼. 이거 검은색. 사. 시윤 절로 가. 시윤이도 신발 사. 시윤이 거 뭐 살까? 아. 시윤이 거 어떤 거 사? 그거 괜찮아. 이거 간다. 바구니 우리 가져와야 되지. 내가 가져올게. 된 거 같아. 저기 어디지? 아니야, 시윤이 신발도 골치도 사래. 갔다 올게. 시윤아, 이거. 커. 이게 8이야? 어. 아까 그게 7이고? 사이즈가 이렇게 차이나? 아니, 아까도 컸어. 이건 아니야. 그럼 그 전께 맞는 것 같아. 얘네 사이즈 마크 잘못 해놓은 것 같은데. 그래, 그렇게 하고 슬리퍼라도 신고 가면 되겠다. 이게 맞는데? 그래. 시은아 이걸로 이거 빼. 할까? 멍멍. 이걸로 해? 이거 좋아? 이거 해? 이거 할게. 시윤이 거 이거 살게. 알았지? 괜찮아? 괜찮으면 끄덕끄덕. 좋으면 끄덕끄덕. 이거 아니야? 이거 사지 마. 이거 해 마라. 이거 해? 하지 마. 이거 안 한다. 통과. 시은이 신발 통과. 시윤이 이거 안 한다. 이거 신을 거야? 시윤이 이거 신을 거야? 이거 신을 거야? 이걸로 사? 응, 알았어. 이거 살게. 왜? 응, 계속 찍고 있길래 찍었어 내가. 왼쪽에 있을 것 같은데? 달래. 뭔가 맛있는 냄새 많이 나는데. 2시 45분. 커피나 잔뜩 사고. 우리 나올 일 없겠지? 그냥 여기서 쉬러 가는 게 낫겠지? 그러면 우리 여기서 커피도 맥주. 맥주 여기야? 커피가. 맥주 사고. 삼각대 있어? 지금 가방에 넣은 것 같은데 꺼내줘? 와. 신혼여행 어때? 어? 신혼여행. 아 좋아. 좋아. 좋아? 어. 야, 진짜. 지금 등이 바짝바짝 타는 느낌이 나긴 하는데 아니 어차피 물속에서도 많이 못 놀았어. 맞아, 더워서. 와, 로투스 좋아요. 로투스 오세요. 그래서 오일 좀 사자. 하나. 어떡하지? 먼저 여보 가. 내가 유모차 끌고 어떻게 올라가. 가자.
빡세다. 이거 보세요. 오일샷 왔어. 와. 야. 여기야? 어. 그지? 와. 오일샷 왔습니다. 올라가. 신입 킁킁 한번. 시연아. 시연이 손. 응. 킁킁 해봐. 킁킁. 저 병으로 킁킁 해줘. 병으로. 아까 그거 허브 걸로. 이거였나? 어. 아 이거. 응. 시연아 킁킁. 킁킁 시연이. 킁킁. 아빠도 킁킁. 시연이도 킁킁. 킁킁. 그러니까 사무엘 헬스팅 네. 샵 네. 오일 파는 곳에 왔는데 야 오일 사는 것만 정말 쉽지 않군요. 야, 제가 영어 다음에 배워 오겠습니다. 배워온다고 얘기했을까요? 아, 돼. 무조건 돼. 영어 배워. 내가 회화책 진짜 읽어야지. 시윤아, 가자 이제. 가자. 시윤아. 그런 거 어디서 배웠어? 누구한테 배웠어? 아빠는 그런 거 안 하는데. 아이스크림 먹었지? 아이스크림 또 먹을까? 나중에 또 먹자. 아빠 뽀뽀해줘. 그러면. 알았어. 아빠랑 물놀이 하자. 첨벙첨벙하자. 잘생겨. 가다. 아, 내일 오자. 내일은 더 스파 받고 이러고 좀 구석구석 한번. 그지? 쭈꾸하기 보세요. 쭈꾸하기. 중국, 차이나. It's me 그래시나. 나. 자, 아 나갔다 왔습니다. 좋은데 어. 오늘 진짜 역대급으로 더웠어요. 와, 여보 이거 슈리 안 어. 만지게. 이미 다 젖었어. 아씨. 아 그거 바짝 말린 건데 아까. 아씨. 그러니까, 야, 아빠 신발은 없는데. 시윤 신발 샀네. 우와, 슈나 시윤아. 신발 귀엽다. 멍멍이 있는 신발. 와, 시윤 신발에 멍멍이랑 같이 걸어가 시윤이. 아빠 신발이야? 아빠는 나갈 때 신어야 돼. 우와, 시윤이 신발 이쁘다. 나가려고 네. 옷도 다 갈아입고 네. 슈리 먹을 것도 준비 싹 했는데 네. 비가 오네. 야, 이거 그러니까 예. 생각해 보면은 그 뭐지? 와서 또 바로 나갔어야 되는데 이거 찾겠다고 이거 또 1시간 반 이렇게 하면서 얘 또 자고 막 이랬잖아. 맞아. 그러면서 조금 나갈 타이밍 한 번 놓치고 맞아. 그리고 아, 쇼핑 잘했어. 아 잘했어. 야, 저거. 난 샤프론 안 먹으면 너무 진짜 아쉬웠을 것 같아. 야, 우기 빡세다. 맵지 않을까 시윤아? 괜찮아? 아빠 건데 시윤이 라면도 있는데. 시윤아 아빠 후후했다. 아 빵빵해, 해진다. 해준다. 그러니까 딱 좋아 놀기. 빵빵. 개칠 에어컨 다 꺼. 알았어. 찬바람은 왜 춥나 했더니 에어컨 바람이야. 됐어. 다 달아. 아빠랑 와서 뻐끔뻐끔도 먹었지. 그지? 추워 근데? 추워? 여보. 얘 입술이 파래지는데? 시윤아 어떡해? 추워. 어떻게? 물론 추워? 차가워? 조금 이제 얘는 추울 걸? 아씨 그래? 어떡하지? 얘 끝난 떨어. 거야? 얘 떠는 거 같은데? 뺄까 그만할까? 안 될 거 같은데? 그지? 얘 지금 덜덜 떠는 거 같은데? 야 에어컨 꺼야 돼. 아야 껐어. 시윤아 일로 와. 시윤아 춥지? 우리 그만할까? 박수 치자. 어떡하냐? 시윤아 너 지금 덜덜 떤다고. 조금만 탈까? 어떻게? 저처럼 사진은 많이 찍어? 사진은 많이 찍어? 신 아빠랑 물속에 올래? 물속에 올래? 어? 아빠랑 물속에 올래?
발 동동. 시윤 발 동동해. 맞아. 발 동동 해야 돼. 발 동동동. 발 동동. 발 동동동. 발 동동동. 발 동동. 발 동동. 발 동동. 발 동동. 옳지. 발 동동 하고 있어, 시윤이? 발 동동 해야 가. 옳지. 옳지. 발 동동. 점프 점프. 발 동동. 발 동동. 발발 떨지? 어떡하냐? 발발 아, 떨고 어떡해? 추워요 지금. 그치? 그만해야 되나? 신아 그만할까? 신 추운데? 그만해? 아빠가 신이 안고 있어. 수건 덮어줄까? 수건 덮어줄까? 기다려봐. 신아, 자. 그 에어컨 껐어? 껐어 여기. 신아, 아빠 안고 오자. 그럼 덜 추워. 아빠랑 안고 있자, 시윤아. 여기는 이거 타면 춥거든? 아빠 안고 있자. 여기 밀어. 안 추워. 아빠. 저구나. 아빠가 안 안고. 아빠 찼어. 아빠 찼어. 아빠 찼어. 저기 봐, 신아. 뻐끔뻐끔. 저거 타, 알았어. 뻐끔뻐끔. 아빠가 안 할게. 가자. 우와, 수영. 시윤이 거 가지러 가? 가자. 새 거 가지러 가자. 또 내려간다. 또 내려간다. 또 내려간다. 시윤 거 잡아. 민다. 아빠, 그럼 시윤이 갈 거야? 저기로 갈 거야? 저기 갈 거야? 야, 얘 어때? 좀 난데? 좀 난데? 어디로 가? 저 튜브 일 좀 밀어주면 안 될까? 잠깐만. 위로 올려? 난 밀어달라고. 어디로? 나한테. 너 별로 안 차가운데? 별로 알았어. 아이, 바람 불어서 차가워. 저기 갈 거야? 야, 얘 어때? 좀 난데? 어? 좀 난데? 저천증 안 걸려? 걸릴 수도 있지. 그렇게 많은데? 시아 우리 들어갈래? 그렇게 투어. 시윤아 추워. 이것만 두르자. 수건만 하자. 추워 시윤이. 망토 하자 시윤이. 망토. 들어갈 거야? 시아 들어갈래? 무슨 소리지? 하늘에서 소리 났어? 시아 하늘에서 소리 났어? 시윤이 그럼 일로 와. 아빠랑 여기 걷는 여기 왔다 갔다 하자 여기. 자 힘. 자 오자. 자 앉고. 자 시윤 찬방. 자 물 뿌려. 이렇게 멀리 아빠랑 멀리 이렇게. 야. 얘 상태 잘 봐라. 안 좋아지면 들어가게. 신, 여기서 발 점프 발 꽝꽝하자. 자 뒤로 신, 자 여기서 발, 여기서 발도장 놀이야. 발도장. 신 발 잘하지. 발도장. 어떻게 하는 거야 시나 발도장? 발도장. 자 힘있게 힘차게. 와 그렇게 하는 거야? 그렇게 하는 거야? 꽝. 자 웃자. 자 신 앉아서 자. 야 물놀이 야 자 돌아서 자 아빠 손 옳지 조심 우와 자힘 옳지 와 왔다 힘 발도장 와 아빠 손 잡고 여기 손 잡고 옳지 우와 자 앉아서 어떻게 물 찬방 여기서 해볼까? 찬방 야, 신 한 번 더. 신. 야 좋아하는 거야 추운 거야 권시은 좋은 거야 추운 거야 그렇지. 자. 에어컨 껐지? 다 문 좀 껐어 열어놔 여기. 공기 좀 들어가게. 공기 없을 거? 찬방. 안 해? 그냥 추워? 아빠 안아줘? 얘 왜 이래? 왜 이래? 발 만지고 있는데? 앞으로 꼬꾸라지게 생겼네 아빠 앉아. 아빠 앉았어. 오! 우와! 엄마한테 시인도. 시인 이렇게. 옳지 발차기. 오! 우와! 야! 엄마. 낙엽.
낙엽. 아빠. 비 그쳤어. 해가 떴어. 오. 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 야 앞에만 할게. 시은 앞에만. 아빠 앉으래. 아빠 앉아? 아빠 앉아. 시은 아빠 앉았어? 아빠 앉았어 지금. 아빠 앉아서 고마워 시훈아. 시훈아 꼭. 괜찮아 물놀이 하는 거야. 괜찮아. 물놀이야 괜찮아. 물놀이야 괜찮아. 물놀이야 괜찮아. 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 물놀이야. 그러고 노는 거야. 물놀이야 괜찮아. 그러고 노는 거야. 괜찮아. 물놀이야 괜찮아. 괜찮아. 물놀이야 괜찮아. 괜찮아 물놀이. 물놀이야 괜찮아. 시훈 옳지. 여기. 이렇게. 아빠가 옆에 잡을게 시훈이. 시훈아 아빠 앞에 떨어진 게 나을걸. 야. 엄마한테 시훈이 엄마한테. 발로 복수. 발로 복수. 발로 복수. 시도 엄마한테. 버거 뭐 있어? 한번 볼까? 또 밖에 한번 볼까? 엄마한테 하자 시훈이도. 시훈이도 엄마한테 하자. 덤벼라 꼬맹이. 으악한 소리. 시훈이도 엄마한테. 시훈아 엄마한테 하자. 야 엄마한테 하자. 시훈아 엄마한테. 야 시윤이 같이 아빠랑 같이 아빠랑 같이 야 엄마한테 야 갖다 놓고 시윤아 엄마한테 아 생각보다 덥다. 야이 추운 거 같은데? 시윤아 춥지 않아? 춥지 시윤이 안 추워? 어디 갈까? 샤 엄마가 잡으러 오는 거 아니야 시윤이? 잡으러 가도 엄마가- 돼요. 엄마가 시윤 잡으러 오는 거 아니야? 빨리 간다. 발. 야 기뻐 생각보다. 엄마야. 발 잡으러 온 거지. 엄마 양사. 내 발야. 내 정도로 완전. 야, 도망가자 시윤이. 엄마가 맞춰 빨리 도망가자. 엄마가 야, 잡으러 도망가자. 간다. 시윤아 빨리 발 움직여. 엄마가 온다. 도망가자. 우와. 시은이 잡으러 간다고 엄마 잡으러. 하나, 둘, 셋. 야 여기 수영 배웠으면 진짜 재밌겠다. 하나. 그만할까 이제? 시윤 어제 그만할까? 마지막 했잖아. 일로 와. 마지막 추워 시윤이. 씻으러 가자. 씻으러 가자. 내일 하자. 지금 추운데? 우리 내일 햇빛 지면은 다시 오자. 응. 지금 너무 추워. 입술이 버래. 한번 쭉 내렸다. 물. 시윤 한 번 더 하고 싶어? 한 번만 해봐. 한 번 더 하고 싶어. 한 번만 더. 아니 박수 쳐. 거기보다는 안 차가워. 아, 계속 찍고 있어, 영상. 정상구도에. 원래 딱 여기다가 이렇게 이거잖아. 빛이. 그니까. 사진 들어올래? 덥다. 같이 왔다. 신아 저기 영상 봐봐. 저기 카메라. 하나, 둘, 셋. 김치. 찰칵. 신 김치 해봐. 김치. 뿌이. 뿌이 해줘. 절로 가. 별로가? 김치 한 번만 해줘 그럼. 여기서 이렇게 해보자. 김치. 아우. 아, 여기로 가? 가자. 아빠랑 엄마랑 같이 가자. 눈 거, 쉬우니 거. 내일 또 놀자. 밥 먹고. 기가 막히게 아, 안 해주겠지. 돼. 힘들어. 자, 발, 아빠랑 어떻게 하자고? 발. 오, 더 세게. 오, 좀 더 세게. 발, 뻥. 자, 이제 여기 가서. 자, 자, 신 앉아. 앉아. 자. 그래서, 자, 어떻게? 와, 이렇게. 오. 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 한 번 더. 신. 시윤아 이제 그만할까? 내일 또 하자. 지금 시윤 추워. 한번 여기 찰. 발 한번 여기서 발 한번 해줘야지. 발 꽝 해줘야지.
우와. 한 번 더. 우와. 우와. 오, 신 잘한다. 우와. 자, 여기 자. 여기 앉아서 자. 앉아서 자. 자. 앉아서. 야, 너 일로 발발 떠는 것 봐지 지금. 마지막. 들어가자. 신 추워. 추워. 신 들어가자 이제. 마지막이야. 내일 또 하자. 자, 찰찰찰찰하고. 이렇게 뿌리고. 잘 나와? 시연아 이제 안녕해줘. 시연아, 이제 빠빠이. 빠빠이. 또 들어가자. 만나요. 안녕. 아니, 추워, 지금 추워서 그래. 인사해. 내일 또 하자. 안녕. 내일 또 하자. 아빠. 내일은 많이 하자. 엔딩 끝. 내일은 많이 하자. 내일은 아빠랑 많이 하자. 내일은 아빠랑 오래오래 하자. 시연아 무릎 안 아파? 추억에 젖어 시연아 과거에? Tomato sauce, green sauce, pesto sauce. 어때? 맛있어? 잘했어? 잘했어. 얼른 먹어. 깼어요. 너 우선 먹고 찍어줄게. 응? 먹어봐. 와, 맛있대. 끄떡끄떡. 이거? 어떤 거 줘? 주스? 주스 있나? 한번 가볼게. 주스. 내가 갔다 올게. 시연아 칼 위험한데? 이게 맛있어. 아빠 왔어. 신어. 내가 앉아서 먹어. 어? 신났어. 내가 먹을게. 알아서 신이 먹을게. 너 거 아니야. 나 이거만 먹을 거. 아니 이것도 먹어. 먹었어? 지아이. 아이고 뻑뻑뻑뻑. 이거 먹는데? 뻑뻑뻑뻑. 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 이거 계속 먹어. 아빠가 해. 이거 와인 안 먹어? 안 먹어? 왜? 와인 먹어. 신아, 아빠 또 뭐 줄까? 고기 줄까? 그거 빼. 애기. 오케이. 이제 인사하냐? 손 뽀뽀해줘. 한번 해줘. 이제 손 뽀뽀 해주라. 안녕. 이거 줘. 예? 예? 예?
괜찮아. 이제 망고. 망고. 근데 옳지. 망고. 응. 지금 아빠랑 새우 먹어볼까? 누나, 이거 새우가 진짜 크거든? 걸릴까? 이거 먹자. 그럼 신아 잠깐만 앉아봐. 아빠 이거 까서 신이 줄게. 왕새우다. 그치 신아? 이거 봐. 신아 이거. 아 이걸로 잘라야 돼? 이걸 잘라야 돼 이걸로? 이걸 잘라. 이걸 잘라. 와 잘랐다. 이걸 자른 거 다시 놓고 한 번 더. 이거 한 번 더 잘라. 잘랐다. 찍어서 나는. 여보 좀 영상에 사진 찍고 있지? 영상은 찍었는데 사진은 이건 안 찍은 것 같아. 그럼. 엄마 봐줄게. 잘 잘래 엄마랑 아빠 데이트하게? think I was marry you. 우리 결혼을 했다는 거. 우리 베이비. 신 어딨지? 좀 있지? 맛있어? 좀 이렇게 느끼한 게 내려간다. 아 진짜? 나와? 신아 엄마 아빠 신혼여행인데 엄마 아빠 사진이 없어. 엄마도 눈썹, 응. 엄마는 이쪽 눈썹이야? 시리 눈썹도 만질 거야? 시리 눈썹 만지고. 누구세요? 분위기 좋네요. 누구세요? 예, 방해꾼. 방해꾼. 신아 코 자. 알았지? 코 자. 슌이 자면 땡큰데. 한 2시간 놀다 가는데. 아 이거 물이지? 쉬는 자면은 우리 와인 먹으면서 좀 놀다 가자. 그래. 아까 이거 먹었네. 이거 먹었어? 먹었어? 하나 줄까? 아빠 올 거야. 장난치고 있잖아. 야 다음엔 둘이 오자. 안 되겠어? 쪽인데 우리만 나와. 그니까. 여보가 너무 친하게 나오네. 이거 보면 돼. 응? 이리 와. 내일 또. 맛있다. 그지? 아 그니까
맛있는데 계속 옆에니까 얘가 의자를 안 하는데 계속 서 있는 거야. 그러면 이제 계속 이제 신경 쓰이잖아. 안 맥히는 거야. 그래서 아씨 어떡하지 이러다가 지금 이제 조금 나도 믿기는. 맛이 다른 거야. 태국이야. 뭐 여기서 추천하는 그거? 제일 위에 있는 거. 아니야. 아 왜? 아 저기. 다 진짜 이게 지금 숙소를 3개를 잡았잖아. 너무 장단점이 다 구역에 있어. 그러니까 여기도 좀 벌레가 많아. 맞아. 개미도 많고 벌레가 많아. 그래서 조금 그런 게 신경 쓰여. 케이프는 여기? 재민이 이 정도까지는 아니었어. 맞아. 케이프는 모기가 많아. 완전 도산 쪽이니까 거기 조금 모기가 겁나 세. 거기 돈이 좀 셌어. 근데 첫날에는 조금 그런 거는 다 없긴 했는데 어차피 물이 조금 그리고 뭔가 컨디션이 엄청 클린하진 않아. 뭔가 친절한 거는 거기가 제일 친절하고 김치. 어 케이프 펀트 되게 친절해. 맞아. 근데 우선은 캠핑이 이유는 친절한 거 왜냐면은 뭔 차인지 모르겠는데 거기가 애들 많이 가. 그런 건데 애들도 조금 이용하고 그러니까 시설적인 그런 거 없고. 그러니까 멜리아랑 킴슨이랑 2개가 있는 거야. 아 멜리아 우리 일단 가는 길에 우측에 있는 어. 멜리아네. 이뻐? 이뻐? 잘생겼어. 생기지 않냐? 근데 저 가위 좀 시켜줄래? 나 땡스. 땡. 땡. 땡스. 노 땡스. 예스. 올라가서 맛있지 뭐. 너 끈다? 어? 끈다? 안녕. 렌즈. 큐. 이 파워 봤어? 누구 나? 어. 목이 없는 것 같지 않아? 없는 것 같아. 아, 근데 시푸드 건실 지금 뜯었어. 시윤 어디서 잘 거야? 시윤이 어디서 잘 거야? 누워봐 잘 때. 거기 잘 거야? 시윤이 여기서 앉아 여기? 여기 시윤 침대. 아니야? 시윤 어디서 잘 거야? 아 거기 좀 누워. 거기 잘 때 누워. 아빠 손 뽀뽀 해주면 거기서 자고. 아빠 사랑해요 해주면. 그럼 새우춤 한번 보여. 그럼 여기 자게 해줄게. 새우춤. 새우춤. 오, 네, 스타. 새우. 시우 오늘 새우 먹었지? 아빠랑 새우 먹었지? 새우춤 보여줘. 새우춤. 그럼 여기서 자. 오, 점프. 아빠랑 물놀이도 했지? 찰찰 했지? 응. 여기 잘 거야? 알았어. 아빠 뽀뽀 한번 해줘. 뽀뽀까지 해줘야 돼. 안에 여기 너 아빠한테 이제 누워. 여기서 자자. 알았지? 응. 시윤 베개 만들어 잘 거야? 오늘 비워야 시윤이도. 시윤아 오늘 재밌었어? 아 잠옷 일로 와. 잠옷 입자. 오늘 너무 더웠지? 잠옷 입어. 오늘처럼 더운 태국날 없었지? 나 근데 그게 좋더라 여기는. 자고 일어나면은 저 밖에 바다 파란 하늘이랑 바다 이렇게 있어가지고 아침에 깰 때만 이렇게 앉아서 보고 다시 자고 다시 자고 이랬잖아. 좋음. 시윤아 숨 쉬고 자자. 아빠랑 시윤이 방구 꼈대요. 방구 꼈대요. 아 방구 냄새. 냄새. 방구 냄새. 이거 어디서 배웠어? 엄마 소리 듣고 따라했다. 야, 엄마 방구 소리랑 똑같네 시윤이. 아빠 거기 누워? 엄마는 어디 누워? 엄마 거기 누워? 슈니 혼자 있어 자고 있을까?